저는 제품 디자이너입니다. 오늘은 좀 쉬어가는 느낌으로 과거에 제가 만들었던 백색소음 스피커 배경을 좀 설명드리려고 이렇게 영상을 만들게 됐습니다. 제가 예전에 회사를 다녔을 때 회사에서 스트레스가 진짜 너무 심했었어요. 어느 정도로 심했었냐면 침대 매트리스까지 다 젖을 정도로 식은땀을 자주 흘렸었고요. 그리고 잠을 자다 보면은 기본적으로 두세 번은 무조건 깼었던 것 같습니다. 숙면을 못했던 거죠. 회사 업무에 대한 스트레스도 있었고 약간 그 당시 대표님에 대한 말 같지도 않은 얘기로 인해서 조금 스트레스를 받은 것도 있었고요. 그래서 결국에는 견디지 못하고 이제 회사를 그만두게 됐고요. 그러던 중에 이제 제가 개인적으로 작업을 진행을 하면서 백색소음 자체가 숙면에 도움을 많이 준다라는 약간 기사거리나 논문거리들을 좀 많이 찾아봐서 그거를 중심으로 디자인을 진행하게 되었었습니다. 모든 직장인들이 뭐 잘 주무시는 분도 계시지만 저처럼 약간 잘 못 주무시거나 뭐 회사 내부 스트레스로 인해서 조금 많은 고통을 갖고 계신 분들을 위해서 만들게 된 스피커였었는데요. 많은 사람들이 이런 고통이 없이 조금 편안하게 생활을 했으면 좋겠다라는 마음으로 한번 만들어 봤습니다. Woke up lonely, sunlight's gone thin.